听着，我在欢迎人都倒来收听几个故事。这个礼拜，我会介绍我的大白咖啡。大白咖啡都是老椒不都买有我的。Hello，có lao chao do re mi hello hello hello， now có lao chao那是了吗hello， lao chao bọa bì xe biển tao bà bài mỏ đẹp đến chi để tòa mỏ có hoàn我比我水水来了，bọa bì mà suy suy lặng có xem cả cuối 了個善者我都來參加我都冇落姑娘零大了，是零大了是零大了，你唔是話？零大了是我有感覺 confuse， 拎大了跟拎大腰是相人哦，冇想我想啊哦，hello。零大了，個零我就係善者招呼差。Hello，一個好似哎呀救護車，感謝。我甲你講救護車真正 excited 哦，這邊數 OK 啦。你真正 suka 講幾個數，你真正 suka 聽，一個愛講。哦，我時間聽下做乜我聽啊？係講先，今日有等係講先。招呼差，只還曉得嚟教人講幾個數。 OK 啦。誒，了招呼差，你自己看到幾個哦？我看到哈，掛，我覺得。你係咩？掛個講得掛。誒，咩？because 我有一班我去我的朋友的厝嘅咩，哈我看開嘅嘛，困了嘅嘛，哈困了嘅了有一道伊行出去房間了無開火嘛，所以我唔知。So and then 我就suddenly 起來時，我就看到有人伫掀curtain佇邊動，了是看到有一個 silhouette 嘅，哈，有一個 silhouette 徛伫個 curtain 迄邊，就是講你看會到個魂，個人嘅個魂嘅個 figure 嘅個魂，哈，特別你看袂到個人，所以我就叫我朋友嘅名咯，伊無招我。冇就啊，哈，無，我就看到個 curtain，伊就跟他互人往一個人看出去啊！你看到啥無？哈，嚟，伊個curtain 嘅 movement 哦，是無可能是風吹嘅，是跟他有一個人喺邊見了。搖了，你看一個。哦，伊是安尼掀起來嘅，佢等掀掉啦。我掀啊，正夠啦，特別伊掀淡薄驚，特別你 very obvious 是講哦，你看會到個嘢是人嘅門嚟，人嘅呀，人嘅形啊。啊，你看到一個silhouette，就是你看到個人嘅魂嚟看，特別你看唔到個人。哈，所以後尾我都無安怎去管我困了，我再起來，我再看到伊，我看到有一個silhouette 徛喺一邊行，喺我嘅邊嗰邊行，我嘅邊嗰邊行啊，後尾我就叫我朋友嘅名，你知影無？伊無安怎，我無安怎，所以伊敢若是伫房間嘅外口位，所以我叫伊叫無，然後我就看到，我唔知影 out of nowhere，我就看到兩個silhouette，你知影無？所以一個咧是伊一個咧就徛喺頭前嗰邊，然後我就看到伊就行去我嘅 left hand side 正walking close to my bed，你知影無？伊就行得歪哦。你頭啊，等會你頭啊是向你卡邊，還是向你正邊嘅？向 right side 嗰邊啊，right side 嗰邊啊，無所即個 silhouette 伊就行到我嘅 left hand side 這邊嘅，我就
我追着伊，我买动，我袂动，我做袂着半项。哦，所以伊坐落来嗰個門前嗰邊嗰時 ，Oh my god！坐落來門前時哦，是唔是？我 feel 到嗰個門前，你敢若是聲音都冇看到佢邊啊，看到怎樣？啊，小你看到人坐落來啦，呐。啱，我死未驚哦。我死未驚，我看到另外一支哦，一行另外一邊哦，是唔是？我就我走出去啊！我將我朋友嘅名，我驚，我就死爽去開開。你會叮當啦，你會叮當啦，還是？啊？你會叮當啊啦，你還是你會起來啦？我真的是，我真的是的，但我驚，我真的是我袂啊，我特叫愛走啊。哈。我特別我要開，我 that night，that entire night，我開啊，我開困。你朋友把你請啊，你去在講嘅是？伊啲外口啉水或 something 啦。伊會對哪個？對哪樣喂？伊是。我到聽喂，冇到房間喂。So that is one 咯。哦，等陣我問你，你黑時是做暗啊咩？暗咩？半咩？哦，你朋友是你 roommate 是你 roommate 還是你自己想到房間去困嘅？我叫我朋友厝邊困that time。哦，所以你朋友是困喺平房門嘅啦，還是困北京房？是，伊就是困喺間房，特別伊that time 伊行出去 out of his room 啦，and then 伊掛迄邊都是只坐嗰個 graveyard 嚟啦。啊咩？伊厝嗰邊只我幫嘅位下。是，還啊，見啊，等人嘅搞到。哦，你看到伊行嘅時，你看到伊咧行是打波是查某？你看袂到，你就是看到嗰個魂呀。你魂都冇，伊像個布布呢嚇？嚇？你講看到伊魂，啊咩？我知你看到伊人嘅行啦嚇。是，看到伊行。你看到伊行，特別你看到伊看出伊是打波嘅行，嘅是查某嘅行哦。啊！你看我冇注意到喎，我是注意到兩天呀。哦，我是注意到兩天呀。OK，等陣燒掉個。哇！這個一堆來啊，豆腐不啦？豆哥，你小姑冇對哪未記你名？冇對變豆腐。豆嘅小姑冇對哪未記你啊？豆嘅啊！我先知啊，maybe 啱做嚟嘅 dinner 到底拜過。一錄音就啲拜六好，就是啊，真正咁先嗬。嚇 ，OK 啊，冇問題啊。所以人咪是個鋪人們出來攞刀咯。但我對 research，I mean 我 survey 就係看人有咩人有興趣。但我看車個是拜個是車幾啊？拜個車四，唔知人嘅出來啊？你講車。但車真正是車是個號，所以車個呢是講咱食 dinner 嚟講是8號啦，然後9號人做錄音。你嘛幫設備出來看，人會 drive 咯。浪費人裝呢是9號錄音，我本來是想講問你快嘅錄，其實你拜嘅錄，特別我驚講。我是 OK。我冇咁想。and then 這係 recording 嗬。嚇對。係啊。OK，maybe 我看下9號看 possibility 有9號拜六名嘛嚇，所以人拜人只車四到人嘅 dinner 啦，แล้ว車5到 recording 咯。冇想車講嘛？冇人食 lunch 啊？冇人食 lunch แล้ว一頭 recording 就上一名。哎呦，亂 opinion 呢，亂到正嘅人。有時講人拜個車四。啊，冇嘅，落音咪是啷個 respond 係嘛？可能咗啷被我睇直播到啲 maybe 到啲 Instagram 會睇直播嚇。像食 lunch buffet 了阿美 recording 不會使嗬？還是 record 食 dinner 了 get 住？是講成 tiring 啦
because 咱食 dinner 咧嗬，食 lunch 咧嗬，可能個落應個落透名就哦，喂死我流咗就，冇名啦，食 dinner 咧夾住事做嚟講咧 ，OK。啷個教我講邊嘢 ？OK，你講幾個數？等陣豆哥，歡迎，你等陣 before 你燒掉聲啊，你燒掉聲啊，幾個數即係要猜。別人個幾個數先啊？只看你成交咧，拎多粒咩 John 啊，我 share กับลูกสิงห้าแล้ว after that 我就ไปกินกูเนี่ยเงินมาจากจ้าคิว training 哦 ，OK，嚟，我 share จะเลยสิงโอเคว่า我มาสิทักจะเลยโพสต์我等嘅咯哈，แล้ววันนั้น我都喺邊有隻喺你新竹擺嘅嘛哈，แล้ว我知道嘅是我人嘅宿舍喺邊應該我是個宿舍So 我人有一個阿哥吼，伊食西洋話嘅，然後我知道是伊看病甲真正嚴重了，伊大 hospital，一定有4個節咧，伊無對內嘅咯，伊無對內喺你課堂嗰邊了。然後我知道阿妹是我就應該往要行滾水時啊，就是要去甲阿妹一樣像一個食堂嘅款嘅嘛。然後直接我就行去阿妹去停水，真奇怪嘅了，我就。聽到成個伊嘅聲，阮甲我講，我買困啊！你講，應該即句話是伊打到梅話，因為我食慘我打到好暗講叫買困咧，伊句只咩話？伊講我買困啊！伊打到會安尼甲我講話，然後我就奇怪，我就看佢房間，我心想，伊唔是看病無對內咩？安尼款，然後我就想者，哎呀，唔知是唔是我家己聽錯。然後我就買關了，我就夾我最關就走出去，因為我冇開會，我就去阿妹阿毛毛地主呢，然後我就走出去試下下你個話誒，你日本時菜果啊，我就問伊我講，我講弟弟華姑對奶了咩？我問伊你看，因為我聽到伊聲講叫我講買去困嘛，然後下你阿哥就成個嚇掉安尼，伊講咪亂講話啦。講安尼，然後我就唔知，我就講OK，應該我運時間嘅，我會嘗試看到會唱到喺面嘅，然後我就OK 啦，我就冇嘅冇嘢咯，然後around 4點幾嗰陣時，我人嘅宿舍搞到半夜啊，叫個真正大聲種，我就奇怪啦，我就前面嘅，然後我就車咯，我唔是。規個宿舍會開㗎了，人家咧就一講，然後阿妹人家嚟講較咩車了因為華姑過身了，所以我本奇怪啦，因為我嚇條本安怎聽到伊甲我講個買困啊，然後佢後4點幾呢，伊就走了咯，你看咯。然後佢後時咧阿哥有甲我講，伊講可能伊西洋路啊咧對奶嚟橋啫嚇，係伊講安尼看甲我咯，然後佢後嘅時下了伊嘅身軀對奶人家洗清氣了，也對奶我人嘅宿舍是有做成個靈堂安尼款呢往着甲伊拜拜咯，甲伊講感謝伊嘅，我因為伊個我人本就1年啊嘛，而家我大下邊我大宿舍10年啊。哦，哇！你小學個中學啊？是啦，小學大個畢業啊。哦。你看咯。哦，上面串開嚟咯，แล้ว我咪你伊講一般去，伊講伊破病咧是，伊是大啲走落去破病是。伊大啲喺你 Island Hospital 並冇對奶啊。哦 ，OK。แล้ว我想講伊對奶，因為我聽到伊紅一蚊開教我講，佢買啲困啊咁樣。แล้ว你聽到你半夜搞半夜是打嘅，你可能是蝦子名嘅。冇蝦子名嘅。天幾波阿你4點幾安尼款嘅事咯，แล้ว伊人宿舍係電話單啊，應該是伊人家己人還是還沒 call 嚟講，即係阿哥走了安尼款咯，แล้ว就叫下邊嘅負責人家了車起來啊，俾佢安排做手續物件安尼款咯。
这里是我亲身经历过的。你几歲啊？是？我一年級就去那邊讀了。你是這個才高貴姓是？我應該是3年級嘅時讀到安尼款嘅書嘅。被教會啦，喏。應該教會一點安尼款。這裡是他一道讀到了，我家己本有淡薄嚇到安尼款嘅感覺咯。你到底那邊破地誒宿舍嗬？你大那邊有成個有，因為我聽過講人成個講阿媽是到你往時樣嘅阿妹是樣是成個有你死去嘅人啊，因為可能要被丟球啊，所以樣走去到啲暗下面嘅大咋，你有捌見過下面物件到底邊so far 無。是講有時啊，因為我人囡仔食乖骨達到食飽飯啊，我人自家去啊邊佚佗喺裡面踢鞋啊，佢早人細漢伊個 game 踢鞋啊，踢鞋，然後我人達到去伊時，我人大獎細獎啊，然後係你成主擺嘅物件，唔知可能我人做亂咗伊人嘅你款啊，然後佢後我人就看病發燒啊，隔離我一定嘅人真係。แล้วก็阿哥妹話人咧講係咪數無尊重人啊，去下邊大獎細獎。這裡是我大宿舍是拄到嘅咯。然後個拄到這裡個家己先啊，係是伊是我人嘅朋友大宿舍嘅，佢就伊 actually 是做好嘅人嚟，然後伊是孤兒嚟嘅，然後有一間做好嘅課堂嘅阿哥就。收留伊安尼款咯 ，baby 就大下邊了誒，然後佢又唔知係咩數，伊嘅師傅就送伊來埔地這邊大家我人大宿舍，咧伊是真係說個，阿你劉德華你知道？伊特登下面劉德華 concert 伊本愛去嘅，然後晚就唔知有知道是伊嘅做好嘅哥，伊嘅阿哥啊，伊就 call 我人宿舍嘅阿哥交代講。伊袂使出門，隔5日袂使出門，袂使可以去到日本袂使，因為樣隨着喺你夾啊，講伊袂過伊會死。然後馬拉仔，我人阿哥就甲伊講你茫出門係咩款，然後馬仔係知道伊是要唔愛去 KL 是到落去看嘅演唱會啊，應該愛去。然後阿哥就甲伊講袂使，過路嘅甲你講。你袂過這個夾嘅，跟人坑伊啦，然後伊莫聽，伊頭走去我人佫毋知，伊頭走去 bus stand 啊，你咁大個早人坐 bus stand 去車嘛，係走去 bus stand 那邊坐 bus 去看，然後真係奇怪物件發生嘅咯就，伊個講隨伊夾袂過嘛，也是伊無過咯，伊去到 KL 時候。accident 火車弄死啊！喲，伊也被看過啦，還是 concert 過？無看到過。識啊！伊是到個 KL 了吼，嚇伊就掉書了。喲，還是幾歲啊？是伊是10幾歲？伊大過我人唔知30歲。我伊 actually 伊來到我人大本無久呢，然後我人本無講甲伊真正嚇真識個咯。然後因為伊本淡薄無啊，因為可能伊本是孤兒了，伊成個無蝦米愛參人啊，然後所以伊本無蝦米參我人嘅，然後係咯，然後紅一蚊嘅款就哇，伊佢知着哈，伊個咧，係咯，伊人隨着伊個夾，然後就安尼款啊，伊無對來啊咯，然後佢後伊師傅講伊阿哥啊，佢講伊個衫褲啊，物件甲咱下佇我人嘅宿舍誒啊，甲了買啊咯，放火燒去咯。安尼款咯。伊佢如果是幾大個咯，是10幾歲啊？是I think 10幾歲，我哋是伊大過我人嘅。是咯，第三份嗬，無去啦。伊阿哥隨啊，甲伊講。叫伊袂使出門，但係伊袂聽，伊走去了，就安尼款啊，就無對來了。了，你人安怎會知講伊個歌叫伊阿哥叫？伊個迄個伊個師傅教我人嘅人講，
叫伊交代伊講咪可以出門。所以人噶啦，了，係講我人嘅阿哥就教我人講咪可以出門，叫我人兜看。嚇，แล้วมันน่าจะอีเดียวนะมันเจ้าเหี้ยวแล้วเดี๋ยวสัว咯。講未掉，講未掉。是咯，未相貴咯。是咯。แล้ว你ไปคุณอะไร差不多去คืนเนี่ยเองก็เลยไปเจ้า half marathon มาจากเทรนนิ่งแล้ว你把这个想到把你几个数自己经验是别人听到你都对来跟我讲啊我真济几個哎呦等陣你未困過等陣我學別人講時未必你個想到個都對來個別人個咪幾個數不即係那是馬咧冇聽過那是馬講幾個數喎有啊，我有100幾個我 because 我未看到幾個啦，特別有一個 experience 第刺激嘅 experience 是我覺得我 before uni 我是接matric 嘅嘛 then matriculation 特別是Malaysian 嘅 matriculation 啊迄邊有邊係我未有聽喎 matriculation 係咩物件pre-U 嚟即係 pre-U 啦and then 迄 matriculation 咧90%是還啊其實講and then so 90%是還啊10%是mix 咗等人個人個and then so 我 first week 是 orientation week 嘛then first week 是真tiring 嘅 because 我早都愛起來 and then 愛去蝦米ceramah啦去這讀迄讀then 到暗暝 maybe 我望 maybe 6點就愛起來啊then 我出去這讀迄讀then maybe 到暗暝11點甲困嘅so for the whole week then so until 拜五嘅時候我嘛last 嘅 event 是上個是隻jamuan 安款啊所以我食個了所以 I think 我對去我嘅房間 around 10點幾到底我是hostel 嘅我是大 hostel 嘅係咪 stay 嘅啲是嚟我啲板凳 OK and then 我對去啊10點我嘛愛去長 A 愛困啊 because我也真 tired 啦and then 我差不多11點看迄 senior because 我是叫 facilitator senior 伊人來國妹怎講國妹嗰個人嘅妹去國伊真真 fierce 來急伊確嗰個人妹叫我嗰個愛去迄我嘅 hall 啦叫嗰個人去愛咩去快點去啊袂使拖時間啊袂使拖我穿 pajamas 還是蝦米本愛去我嘛想是蝦米咯只急咯叫人咩特別你去你阿飛我去邊伊人好伊人咩成個阿嬤是叫 ragging rage 喂 rag 成個是較成 senior 去 bully then 好伊人咩伊人都咩講哇你話這禮拜啦邊對 senior 無好啦咩because 無新鮮嘛所以伊人咪真 fierce 對我人咩話伊講伊嘛講我知影查某嘅hostel 有一個人咩 senior 伊講我迄個查某admit 清靜伊講我迄個查某清靜你看咩講是乜忙你特對無人教嘅嘛教人嘛點你講你買清靜是唔是 OK 教了人徛on one foot 自己卡伊叫教人徛
用节卡卡，那我不 OK 咯，那我不讲爱困了，特别我不 OK 咯，来人咯，我安看来人，但係伊度 the whole time 我一直直問啊，伊問哇，攏啊無大無細啊，蝦米，但伊嘛講我啊，我知影大埔嘅 hostel 啊，我大埔冇有啊，係咪？攏今日去好大埔就冇有啊？啊，大埔就冇加了。那伊嘛講，我知影大埔有人縮婚啊。哦，伊講 OK， 我燒婚，燒 ，OK， 燒婚，縮婚咩？縮婚，縮啊，縮婚咩使？啊，你阿發伊講，我知影大埔有縮婚機啊，看咩情節啊 ？Then of course 嘛無人情節咯，伊嘛講 OK。你人無人愛情節 ，OK， 你徛 continue 徛到有人情節。你新年有咗濟人同你講，哦，真啊濟哦，I think 我人加了啦，有 maybe 1000人 students。到底好嘅了啊？加了 total 我嘅 batch 有1000人 students，and then senior 有 maybe 30到30。所以講話是樣就到底大頂嘅呀？講啊，有誒是啲大頂，有誒是啲下骹甲我人講 ，because 伊愛看他們無他們無 stand on one feet，stand on one foot 啊，然後伊嘛咩咯，咱大埔本唔敢講嘛，唔敢前進，然後伊講 OK 嘛，無人愛前進咯 ，OK，伊講馬路有最啲骹放。好似無小心 step on 2 foot 嘅啊，I 帶伊去迄 stage， 伊叫擺 senior， 帶迄stand on 2 foot 嘅人帶去 stage 嘅頂邊，then of course 有我人 tired 啊嘛，所以 of course 我人有嘅是袂打閒了嘛 ，OK， 愛帶去 stage 頂邊咯，但伊本弟弟妹，你 after that 哦 ，suddenly 哦，有一個查某講個字那大聲，你我人本你伊是啲好嘅後輩嘅，我人不唔知啊，但伊 because 有真濟人我人看袂到，特別我人聽到是一個查某伊講個真大聲嘅，你 after that 迄senior後尾帶伊出去去好迄邊哦，你 after that 哦。一掉哦 ，after that 伊成個一個 chain reaction。哦，就人掉個了，幾個人直掉。是啊，嗰了是查某，咱嗰了是換下查某掉。then 伊是hysteria 啦。差不多，咱 after in the end 我算差不多有10個查某掉。搞本來啊，你看應該 stop 嘅事呢？一條人看做一個 stop 嘅事呢？啊，有啦，你那事呢，搞了驚，我已經看到，有啦是驚，你那嘛愛叫先生來，哦，我冇聽過啊，我冇聽過樣只隻河南嘅學生就係人看嘅，河南嘅查某嘅學生。有咧。你冇啊？是本是安尼，佢有，因為咱人一個起大力，咁了對了起大力。是哦，你咁了不是還那誒？啊，還那誒，then after that teacher 了別叫我咁了出去，了真緊嘅就一個起大力了，了就人學嘢本掉嘅咁了，還那個就還那。了安怎？我也是安怎解決啦？就叫先生來，因為掉先呢。你senior 我唔知有掉無掉 ，maybe 掉不是唔是。啲我人嘅面前對啦，然特別伊人有一 I think around 3-4查某對嘅時候，然伊人後尾叫先生來，然先生，然就funny啲嘅先生嘛叫，因為真係番仔嘛，所以啦叫迄個番仔甲了坐 in a circle 啦 ，sit in a circle 嘛讀伊人嘅 prayer 啊。then then after that 我人我嘛我等人唔知愛做蝦米咯。Then I think Christians 本有 Christian 嘅 prayers。So in the end，成個Buddhist 啊，咁 maybe Hindu 本
maybe 無蝦米 prayer，這啲邊唔知係做蝦米哦，我驚哦，我別學蝦米 prayer。嚇？我咩就係出去食叉燒飯嘅無數啊！你我愛困哦，愛到好似，then 嘛 continue 迄人讀，我人本佇迄邊家己行咯。then after maybe 1 hour and 看 then 就無人，伊人講嘅人哦，要拖出去還是講嘅人叫特啲拖出去？哦，所以我看袂到誒。是呢拖人出啦。是呢拖。So and then after that，我本是無會使講我無驚鬼啊 ，because 我無看到嘛。特別 after 迄 experience 哦，我對去哦去temple 去 pray 啊，咩啊，去討迄阿茲瑪啦，阿茲瑪叫咩啊？安公湖安公湖，哇！哎喲 ，because 這是我嘅 first experience 嘛，我無着過，無看過。แล้วโอเค所以แล้วลูก過還是去是個發生過了到啲 hostel 嘅人有啊 after that 個有發生特別我無佇啦 because after that 我有 class 啊嘛 then 整個是啲伊人嘅 masjid 唔是 masjid surau 啊 surau 迄邊掉嘅咧surau 迄邊會掉 then after 伊人講我人嘅 matriculation 嘅迄 area 是正垃圾啊！你伊兩本叫迄人嘅患難，唔知蝦米來帶迄鬼走啊，唔知蝦米 possession 啊。獨立拎有上到，獨立拎獨立有上到，不行，拎獨立 mute 掉你咪。你好，我講一個較白嘅故事，講了快啲困呀。有，K 來到嚟咪。我係厝幹到樓下啦，我係較白到樓下嘛，所以伊較白有分每一個樓伊分 A B 嘅咯。So because 我住 lower floor， then 我係較白是 5A， 我嗰一個 5B 是 last 嘅嘛。然後伊 lift 咧是到啲 A 嘅 floor 有 lift 呢 ，B 無 lift 嘅，所以我逐擺個要出 A 啊，我行樓梯落去 B 嘅，我反介行落去嘛。所以咧我逐擺北京轉來啦，我甲我 husband 嘅時咧，我人到啲 5A 嘛。So 我應該講，我係 5A 是啱好是無 lift 嘅，我 lift 我either去 4B or 5B， 因為是做 B 嘅 level A 是無嘅。So every time 咧，我 husband สุก去 5B 嘅，因為 5B 行落，4B 我行起嘛，แล้ว行起卡較水嘛，所以本段伊สุก去 5B 嘅。แล้ว我逐擺無สุก去 5B 嘅 ，because 我逐擺我開我做啲 5A 卡巴，我開門愛入樓梯時，我看落去 5B 嗬，我逐擺拎嘅咯。แล้วที่เป็นมันจริงจะ我無สุก愛，所以我逐擺 insist 我愛去 4B， 我講你愛行，你去 5B， 我行 4B 等你。所以伊若是伊個伊冇無理嘅坐咯，伊逐擺若是對我個去 4B 咯，แล้ว自己嚟時咧嗬，伊個多啲4，伊落嚟伊愛去嚟夾車時候，伊逐擺落嚟先，伊個是落出 4B， 愛去伊個出 5B， 因為攞嚟大上面是落樓梯，伊咪發樓梯伊愛落呢。所以個去 4B when he open the door 愛行 stairs 嘅時候，伊講伊頭後尾先一個物件丟伊都在用。嗰啲佢哋頭後尾佢哋頭咁丟了伊都在。แล้ว伊係驚者，因為我大擺嚟講 5B， 我 feel 到 5B something wrong 嘅，所以我咪 keep 嘅，伊無相信嘛，所以伊掉刀，伊嘛愈加驚呢。你等於是一世講未，成個人 Q 一毛，掉，安款個掉伊個櫃頭，掉個是安尼款，所以伊家己驚。你俾佢去無人啦。然後迄一日早起，迄一日暗暝，伊轉來甲我講，因為我甲你講，伊個講迄 incident 咯。然後我個驚，因為大日要行迄邊嘅嘛，所以我甲伊講，我講無影啦，是你後尾見丟掉嘅事啦。了，行2-3日嘅時候，伊樓梯會歹咯，在喲，所以我要去駕車嘛。
我 4B 行落去，我門先開呢，伊是暗到1點半，我無你知哦，是完全是暗面膜，我夠曬，我死了啦！我真正驚嗰啲物件，我好看到嗰物件暗無火哦。即是你啱甲你講條 Q 啦。嗰是一條 Q 嘅位啦。แล้ว我行落去啊，無變啊，但了佢行去一架車嘛。所以我到我係 5A，我要開門，我到啲 stairs 裏面，我買樓梯嘛。我開門出去嘅時候，我 neighbor 到外口接來啊，攞你講下個大聲，我夾條車驚。我死咯！我安尼驚嘅時間，我個學人嚇掉啊！後尾我走去教 management 講啊 ，you need to fix it by today. If not, look please get the spare torchlight 到去邊去了。然後後尾我硬講對嚟講 fix 啊。แล้วอีมาลูกอีกากิซิมอมอกวยที่เป็นซิมอมอแกนอจีอีกมือว่าอุ้ยสิกุยอุ้ยสิกุย你那波冇講係咪水人講咧？紅人講。冇啦，一個我人羅人嘅嚇掉，你是笑嚇掉啊？係啦，你驚接驚出來嚇掉啦！你講我可能笑滿啲驚嘛，只係人佢未冷住就直情。掉，你當你按有去 5B 哦。我唔制要橋，我買梨，我買梅。梅。喲，你咁你講一 Q 掉一頭，可能是啊，一大辣還是細辣 Q 掉一頭。冇講大辣，咁你頭會夾流落嚟啦，但係你 feel 到面夾 Q 都到會咯。談我嗰時候，你談媽係你肯 Q 法，肯 Q 法嚇。幾哩咯？撈嚟嘅。係咧，領導粒咧。我這裡是，係咯，本是我自己 feel 到嘅物件啦。嗰陣我哋讀 college 嘅時候，我哋就三個 friend 白睡一間厝嗰陣樓嘅 opposite 嘅Copthorne Hotel 啊。但就冇啱呀。我哋就白睡公司睡下邊咯。แล้ว我就騎隻布的。你即係 Copthorne 是唔是對面是唔是講你39名隻物件嘅？要細隻物件？唔是，講下邊有一個真正好食嘅阿拉蒂啊，你知道？嗰啲哪隻？即係講數寫是人，咱較早邊啲福建講幾個笑，有一個查某講伊捌在邊看過物件咯。但係是唔是講到啲咧？但係 school 入邊嘅 Copthorne 是，我未見 Copthorne 是多少呀？你知你係咪講啦？人哋 Chinese swimming club 啊？係Jalan Gajah你。Jalan Gajah，OK。Jalan Gajah， 我人睡下邊，我往白水睡下邊，然後我就騎隻布的，然後之前嘅是隔壁嘅 neighbor，咁然後就有講過這間厝有垃圾，然後我人冇去辦當冇去管嘢，反正然後就到上個試過時樣，唔是講愛擺阿咪路邊嘅好兄弟面，然後我人本冇擺，係咪本冇做嘅啫？少年家冇參與啊！係上個真冇 respect，我哋特別我人冇擺嘅，反正關係嘅。然後我知道是我表弟就學我隻布的，就所以我就夾隻狗嚟飼咯，係隻厝咯。但真係奇怪，隻狗嗬，伊每到暗暝啊，12點幾1點啊，伊就看到後尾嘅位嗬，真係每家隻向上嘅要加伊呢咯。然後我人就冇去理伊咯。แล้วตัวเอาบวยไปพักซะเว้ยห้วยก็พายแล้วว่าลำปุ่นตัวคุยวังบ่คิดฟิกซ์อ่ะแล้วตัวอำมันแล้วอีตาตัวนั้นเกาจิเลสิกันเนี่ยฮะอีตัวหลายอ่ะรู้จักที่นั่นบุยบุยก็จินยาเกาละจินยาเขียวอ่ะจังเลยฮะกี่เดียมอีบุยอีแต่เดียวเดียมเสียจำอีตัวเสียงแล้วเว้ยทำต่อเสียงอี關係咧อีจะนำไป改背แล้ว有時伊會等下早上啊，唔知半路上，唔是，伊半個伊會路上啊，安尼笑咗，然後我就感覺怪啊，我就啲樓頂落嚟，我係啲樓下，然後我就啲樓頂落嚟，我就講伊，我講
唔係嚇我啊！我係講緊你看，但我落來嘅時我看伊，我看伊根時常看到下你講呢，就佢背甲只響嗰度，然後我就感覺講是下。伊講呢是外口啊，伊講呢就係外口啊，是就是厝內面。厝內面，我係伊內面，那個我就 feel 到應該是下你垃圾物件做亂啦，然後我家己本驚佢冇人伫厝，我一人。然後你琴日佢邊咧學緊？嚇？琴日旁邊咧學緊嚟聽，佢聽到幾個 episode。冇，係怎麼就冇，係怎麼冇把邊咧學緊？然後我就驚咁樣死咧，我 just 拜拜啦，我想咗下你。喲，冇真係嚟拜拜嚟吹料啊，嚟大話超料嚟。因為伊安尼看到咩來，我未但係我驚了，我 just 甲伊講，我講我人是大這邊啦，你咪做亂下咪咯，我甲伊講完。然後過後我就驚，要死啊！我就揾我 friend 講，啊無第二日啦，人去拜阿公門看者啦，因為隔壁neighbor 冇講過這間厝無清氣嘛，然後過後希望就去問阿公是講，因為這間厝對面就是海啊嘛，然後所以伊講6點，伊講5-6點好天暗，就是下裡物件出來起來了誒，然後所以伊講這個物件咧吼，伊講伊是有，伊講伊有過我厝，因為伊人起來啊嘛，然後伊是 just pass by，迄個阿公甲我講，伊講伊是無走路，特別伊是過啊吼，過落去，下過落去了，類狗看了無暑假咩伊咯，伊甲我講嘅咧，然後伊講。講路嘅一條湖對厝黏啲喺你後背門啊，伊就冇做亂路啦。伊講緊你咯，แล้ว佢我就聽伊講啊，我解脫湖啦，黏啲後背。嚇？你記得是件暗暝？我記得你講你即係你個老外啊邊啊，你有一間 bank， 係咪 bank 嘅？講古仔 Starbucks， 馬路邊做咪 ECC 嘅是係咪 coffee 了呀？伊嘅對面那邊有一間暗嘅，有人跳檔嘅。我知嚇。嚇，我嘅 friend 叫我去那邊問，但是我行了，伊嘅湖就黏啲門嘅位啊，佢後就冇安尼數啊，先咯。嚇，就冇啊，我嘅狗本冇，佢再看掉那邊咩咯。嚇，因為我之前我幾個 friend 來這間厝，人頭一道來嗬，伊人。無 direct 講啊，伊人成講過後離開啊嗬，阿面無啲這間厝嘅範圍嘅時候，伊人有講啊講你嘅厝啊嗬，係淡薄人講來安咯，因為呢，我講下面所以，人講只伊冇咗我人行入去就有 feel 到了，嚇。我想要知得一間我嘅厝。嚇？แล้ว唔知แล้ว佢เอาว่า伊是等我想看伊是 directly 就伫在你心內對面嘅啊冇 directly 即 Cotton Hotel 馬路邊4 point 啊了下邊有厝咩下邊嘅厝我知下邊有一個另外隻嚇你 banana leaf 嘅嚇真正好食誒真正好食我知我車一路車去倒手邊嘅買嘅另外隻，你買厝咧邊個啊？冇了，唔過後嗬我搬了。但是幾啊？但是本家冇搬。而且大間我嘅厝，喺邊嘅厝。係咪？但是間唔是喺你店厝喺邊嘅邊啦。唔是就是喺你車路嗰邊嗬，啲 right hand side， 我知，定當時有一間厝，就這邊一隻叫 spa 做 spa 嘛，這間對 spa 係自家落，我係自家起啊，我知落啊。แล้ว佢後我人咁啊講，真啊大了本無啊咪順啊，無咪好勢啊，แล้ว係咯，แล้ว隔壁嘅 neighbor 冇講無清氣啊咪啊。แล้วฮันโนแล้วว่าลังเดี๋ยว搬走咯本就冇搬走誒แล้ว唔知是唔是哈利物件有啲哈利厝特別有時候ว่าลัง嘅厝嗬連刷接抓攞到嗰時接 cobra 有驚ฮันโนว่าลัง叫bom巴嚟看แล้วbom巴嚟掠แล้ว就是 because of อันในควัน嘅物件แล้วว่าลัง冇學แล้ว搬走咯買水啊咯係咯我當然啲看到你4 point 我想
可能看看你 area， 同埋即 street view 啊，因為我聽下你 neighbor 講，這間厝是較早你World War II嘅時人起嘅厝嚟，快古了嘅，所以老人是講，下你厝呢是講較老了嘅啊，伊嘅陰氣加重。哦，แล้ว反正แล้ว就過後，我人感覺講搬咯，搬較好咯，搬走咯。當今啊邊哦，起只濟咯，當今。是咯，起真啊，這看到啊，好了嘅本你看即個，啷快啲當今？哈，我是那即個羅浪 grey color 嘅車起嘅。啊，這邊啦，這邊嘅位。แล้ว我可能看到這邊起，我係頂到嘅時候。即係個數我出嚟，即係是cấpต้น，咪是 4 points 所以寫得嘟嘅。แล้ว我係一個朋友嗬，我係買朋友啦。伊本隻啊，這個數伊到啲甲伊查我咯，查我要教英嘛，所以咪是去拍幫貼咯。แล้ว過一條路咯，到一邊咯，過一邊啊，要去一邊頂幫貼嘅時候，伊查我要教英嘅，係間學車浪死啊！喲，這啊，這條路真垃圾嘅，actually。是哦。你會記唔知？頂 last year 有一個香港嘅 tourist 來嘛，是條浪死啲哦，嚇，對，即係人講，有時我特別過嗰邊時我真驚嘅，即係人條浪死嗰邊未必人看到看到係什麼意思，唔知道。係定是咯，係咯，你是講你厝是一邊落去啦？唔是，我弟弟去，唔是，這邊是去 SPA 了。哈，對，哦，個去過。我係這邊下弟弟去。哦。等陣我看另外隻啦，這邊另外隻。嚇，真好食誒！我要食過本，我要前面食過。แล้ว頂到我買電頭毛，這邊有一間講咧點電頭毛誒，食久嘅整啊。馬路邊細曬去啊咯！哈，對，就間佢喺度邊是電頭毛店啊，我都要買嚟特擺。邊細曬去啊 ！OK， 我兩個 kids 邊啦，哎呦死！我跳呢回去啊！哦，這個。我加落淡薄，下個落淡薄啦，馬路是啲路啦，唔使。問講到一間啦嚇，問講到一間係傾下看到。這邊left side 是這邊。馬路落去是 left 咯。然後了過後我人就，特別是貴做貴啊！貴做貴啊！你是這邊嘅是這邊多邊啊？這邊多邊。哦。多邊嘅位。OK。然後了過後安尼款發生啊，我人就買水啊咯，安尼款嘅物件。特別 actually 這邊真正好大呀，整嘅。哈。未必小整過頭。貴本是個大邊啊！山頂嘛，坐山看海喎。嚇，是咯，山頂啊邊隻爽，阿媽仔都就安尼款無清氣啊，我人搬了咯，係咯。感謝。即係你油叉會極。before 油叉 start 嚟時候。我問一下，我頂次聽到最較早幾個 episode 啦，其中一個咧毛毛菇有講，伊講伊耳仔聽到嘅物件，咱伊 play 下都聽。迄個是唔是發生到啲 one of the 講幾個數嘅 episode 嚟是喲？對。哦 ，OK。放啊背迄個 episode。放啊。是迄個 BC 嘅啊 ，BC 嗰集吧，嗰是較早嘅。我未記啊。應該是較早啲。伊上隻 episode 咯，上隻 episode，because 我落咧是伊現時落是伊度聽到物件就記好我啦嘛。แล้ว我話我 before 我放嘅 episode 是我放我聽到啲後尾嘅喲。係了嗬，迄個 BC 幾迄個 episode 嗬。嚇，你聽到物件？有一人講聽到。哦，即我知，即個就是講嘅阿金培講嘅後尾聽到人串佢嘅。嚇。一聽到人，你教我講嘛，你寫報數啲什麼？我冇去聽，我當然聽，我等辦。你講聽到伊是點嚟叫？好像跳啲，你點嚟叫？你寫就是到什麼？我寫點唔嚟嘅，我 repeat 我 make sure 我冇聽錯。咁我等辦嚟聽。我被記起落嚟啊！這是老米絲啦，這是高山米絲鬼啊！你除掉係點就得咯。大家佢話即然後當然補這喂
喂 episode 點正21分鐘去邊嘅 1 hour 20啊21 哦1 hour 21我差唔多係了嘅時間啦。全都 read over 了。啊，正。Because why came my temple 伊拉有 also by 有即個 altar for underworld 嘛。So immediately 和 underworld 伊人入過去啊。So the point is 人more Christian 就是去 pearly gates。人等人 or even Buddhist 你都會去 for 人叫即係勒教狂 episode 勒教狂，你都會去 for judgment。你掠落去 underworld 去 judgment。你講咩？金佩係咩嘢啊？哦嗱，你聽到啊？金佩咪是講把你講俾我講，係聽到啊？冇人講話啦，伊是你房間嘅聲。我咪就一出背啦，我背逼了咯滯喎。唔要緊，你去逼。我直接聽到我你聽到就得啦，你聽到，後尾攞啥咩？攏聽到 before 伊講嘅時，攏就聽到啊。你聽到，冇啊。我聽到，我真聽到了。但係為何你講我聽了啊？當 before 伊講嘅時就話好，但我俾下你嚇我。講成，伊係講頭前個故事。哦，你嚇我，但我就如果 somebody 講伊聽到 before 我辦嘅事 ，before 伊講。冇人講。迄個物件咧是，你 replay 是當頂住講起了。哦，I see，我見到我等陣。City of the Dead 咯，你對去 for judgment。你掠落去 underworld 去 judgment。你講咩？金佩。我知你嗰時。哦，哇，係啫。嗰一聲個，你 replay 淡仔伊迄個聲 start 咧，嗰一聲個。哦，120，OK，等。等我至少，OK，我就明白。喂，我知你嗰時聽到，because 我嗰兩 order 嘛就一出背啦。我有聽到。我聽，你隻嚇？啊是有可能是伊來嘅，伊講嘅緊張伊。特別伊個啲講條話喎，你聽下。有啦，伊有陣時有人講話緊張嘅事。冇，伊有啦，伊特別伊個聲個。我聽開了先，因為。我想每單隻有一個人會講是伊嘅聲，伊就感覺是安怎，但係無人出聲，無人講起喎。等我聽，會。我知你嗰時聽到。Shit! Oh my god! Shit! 唔是我嚟嘛？嚇！我就俾你看 video，我就特登看 video，我聽到介明了。我冇聽到，我放 record 時我冇放過。Oh my god！聽到，because 我嗰兩 order 嘛就一出背啦。我背逼。阿妹個，阿妹較早。攞刀。你掠落去 underworld 去 judgment。你講咩？金佩。我知你嗰時聽到，嗰個嗰兩 order 嘛就一出背啦，我背逼了咯滯喎。唔要緊，你去逼。我直接聽到我。所以大媽就是講啊，我嗰陣聽到係你是。哇！錄音嘅時聽到嚇。我都冇你講。我 confuse。因為大媽我聽到嘅時候，我嗰陣講，我嗰陣聽到伊有出嚟聲較 clear 個。嚇！我諗就對於聽 episode 勒教狂個早樓面是幾嘅 episode 嘅時候，1點鐘21分空嘅時，聽差唔多21分個做淡薄呢，一度出咗。咁配。我知你嗰時聽到，because 我嗰兩 order 嘛就一出背啦，我背逼了咯滯。係啦，我冇聽到喎，我就俾到底係 YouTube 嚟看，到底是唔是我重疊？是有當時我冇，我嗰時講我查小浪黃時我係知嘛，我個記嘛。你會咯？是唔是？我你會講嘅。我感覺到有可能是伊哦，因為伊特登伊講嘅時候，伊更加緊張啦，就有可能伊講嘅時，有陣時我講話啊，你看你咪緊張嘅事。特別咁配就少我擺喺這裡，但我聽。但係伊講佢嘅 story 是伊是真係緊張嘅咯，就。伊特別嘛是看你古嘢，所以特別就驚本嚟笑笑。然後我扮佢走。伊講嘅。有可能是伊嚟，因為伊講嘅是，我每一款。咁配。
我真係嗰時聽。冇啦，我聽到哼哼是一個啲講了話個，你一聲冇聲嘅伊嘅聲三過嚟啲，伊聲成只歪嘅，你阿咁配嘅聲較遠嘅。哦，你聽到？有可能是嗰隻人嘅聲。伊聲就像 separate sauce 嚟是。我真係嗰時聽到 ，because 我講我一個是一個啲冇一啲講了話個係個，伊唔是講成有哪講有哪，你就就，喲，我冇聽到喎，你起來哦。哆來咪起來。每塊一聽這 story 嘅時，伊用下面 speaker 聽。嗰隻另外是你響 headphone 響，這是我唔使上面啦，這是毛毛菇叫啊。拜拜。伊錄音過嘅時講，伊錄到聽到特別怪怪聲了，伊錄起來咧幫我聽。當今這是毛毛菇叫我 message 咧，叫 ICI 叫你聲嚟我聽。阿媽嘅壓力 send 好了咧，send 好了我厝房險無 WiFi，internet 死去㗎了。我係使咪聽咗你哦。唔知後來 transformer 走出來嘅，即could be 一個 language 嗬，迄個人迄個物件。我馬路到底放嘅，我放等一個物件徛我邊啊，我唔知我買咗。喲，我攞愛放，咱當定要放，我愛走了。我放，只要家己提起嘛，你點啊？你講笑咩？啊，嗱，教狂攏去聽看，1:20，1:20分加0.1秒嘅事，講就聽到。你叫嘅，John，我成，你咪走啊！成外流浪。嚇？你咪走啊？嚇 ？OK，嚇。我係 line 唔好事，I think。嚇。我成期困醒咧，所以把自己再流浪啊。OK，啊，把自你 make sure RSVP 咯，我嘅叫你領啊。你看到頂陣時唔真正看到誒，你頂陣時真正看到到啲 Facebook 會看到。我走了，拜拜，拜拜，流浪，拜拜 ，good night，拜，我咪走了，我咪拜拜。OK，但我俾學，good night，我俾學。阿 John，做咩？阿 John，假如你能冇用 Google Plus 也好，只 Google 對係啊，是啊。啊冇，我有看，但係啲嘢我冇是a bit blur 嘅。我有去 reserve 嘅 link 啦 ，but the thing is， 我是冇 a bit blur。係咪是 bit blur 係咪事？你唔使講我 email 你嘅 link 呀？我 email 你嘅 link 都唔使嚇。冇陣間我看嘅 email link，但係我哋嚟我用嘅 email link 咪咯，是冇是 fully 用嘅 link 啦，冇用。Because Google Plus 咪呢度冇啊嘛 ，discontinue 嘛。好。So Hangout 是 still go on 啊，跟阿無 Hangout 是 on until 響的我唔使幾時走，特別我 Hangout 當然我是用 YouTube 誒 link 嘅就話我 create Hangout 是。OK。我唔是做啲 Hangout invite 我是做啲 YouTube 我 create live event 呢時，我係使寄下啲 link 去浪，你浪對 join 可咯。OK，แล้ว當然我俾學即先只有住茶講嚟住茶我哋要聽會困起會。講緊你刺激困起。啊，住茶困起好。住茶，去茶住戶。住茶，你去掠住戶啊？你去茶住戶啊？住茶冇地啊，住茶困起好。你 message 你嘅冇應啩。แล้วดู就是那是了吗？那是了吗？没有跳过。我大波朋友啊。我想舉下試。你唔使聽下面 YouTube 下面。Dragon Ball。哦，伊是有一看嘛，伊先來個路的嘛。
because 好一擺唔知我嘅麥無聲還是蝦米啊？哦，伊名蝦米啊？我叫蝦米蝦名，真正是。福建米。福建米 ，OK。because 伊個鄧人，伊阿嬤名寫像福建米。哦，你我會記伊講伊無咪學講福建話本嚟。啊，對咯。啊 ，feel OK 啊？伊比我差。特別迄招呼差特特咪笑我嘅福建。哦，我冇諗是嗰啲笑。啊，即係你對嚟啊，對嚟，但我未錄。你笑我就有聲啦。拍攝。哦，去放照，放曬啊，放照。OK，放照對嚟，不過這什麼未錄咯，就會抄未錄過，但我講緊咧，安尼字冇上幾個數，但每次每度都錄嘅事，錄嘅百零幾個數。你到底係個大漢呀？你到底係大漢 ？Actually，安順咯。你接住落嚟，咁到底安順啦？是，嗰時大啲安順。頂擺，咁幾個數都是有，我唔知啦。特別我媽講，你買看到？我媽講，我頂擺細陣時是看到物件嘅。所以我媽就帶我去廟嗰邊目睭看一下。because 我媽，你記啊，同你講，你告訴啥？我媽講係咩啊？你會記你媽同你講，你細陣時安怎看到？唔是講安怎看到 ，but like，我媽講我細陣時就擺個地主講我嘅。哦，落細漢啦。4個歲嘅番啩 ，I think。哦，毛毛菇嚟啊，毛毛菇歡迎。直接講話幹嘛？哇，舊幾。冇啊，放聲放咧，夾帶而家都講。毛毛菇，我寄 email 都係看到。講你排位。毛菇。呀？你收睇埋 email 嘅 link 喎。冇喎。你冇 register 嘅數啦。我冇收到你。我冇 register 掉，我冇 register，我同金是去 Google Plus，或者 Google Plus 冇你都未看到啊。所以你就是我放新嘅 episode 嘅時候，你就去 register 嚟講我到底係邊個 list，我可能 email 樣嘅 link 嘅。哦 ，OK。但到 Google Plus 冇嘅時就人冇辦法叫人啊嘛。OK 嚇。所以嗰啲12個月出嘅時候，人會去嗰邊 book 咧。特別我嘅一刀半冇收到你拎咯，就咁。咩？佢也冇收到咩？我冇收到，是大粒報告我講了，我去 Google Plus 看。哦，你冇register November，你 register in general。有嗎？我叫個人。我會 register，嗰陣你唔是叫我隻 link register，我唔是 register 了啊。啊，你 November 你冇 register 啦？我 email 你 register 個知道咩？嚇，冇我because 你唔是成日特人愛有通知嘅人都愛 join 嘛。我係通知嘅時，所以你是 join 你 general mailing list，我是同你講，OK，即係是我今日學緊啲人講 ，OK， 我下禮拜六用 RSVP，然後你收睇你 link 嘅時，你特別 click RSVP，然後我今日再講，你是係你十幾人會通知嘅人，係你 episode。我近I think 我特登近日收到知道了咯。特別是你冇做到 November 嘅 registration 咯，我其實 topic 學你啊，係咪未見嘅了到底邊嘅？冇收到。啊，奇怪！你冇收到，你是冇收到你 email 啦。Maybe 你 register after 嘅數。我冇收到。你 register after，你得 make sure 看，等我去看你嘅名有多邊個。喂 ，mailing list，Dandy，OK，等，我俾學你多啦，俾學即係調查講啦，我家己特啲後尾看調查你講。你細漢，你講你細漢，你。嘛，都嗰啲冚你白氣，坐你冚白。哦，是哦。then 你冚白到邊啊？冚橋都未看到咯。未看到啊！我都未開到啲嘢喎。嚟開到啲嘢。我有一道我唔知幾回事，我跟那是唔知18還是19啊。我生日今日，我生日今日，我暗暝時我困，我suddenly我困起來，我覺得環境真咗，特別因為我覺得冇可能嘛，因為大把我都是開了冷氣困的嘛，
所以我就起來啊，我覺得我上過嗰陣我唔記得坐啲，我上過嗰隻重，所以我就開目睭啊，我就看到，因為暗嘅嘛，暗嘅啦，咧後尾嗰陣看到有幾內面嚟看 in the dark 啦 ，in the dark， 所以我就驚啊，and then 我就多啲邊我未頂啊，所以我就啲邊嚟。佢家己講calm down， like 看好勢來，是唔是真係是家己物件 like try to make sense of out of everything 啦。所以後尾我看者，邊啊又有個咁樣嗰種人嘅 figure 嚟看啦，跟住 silhouette 嚟看啦。成個動畫嗰名稱會看到呢。是，咁樣頭先講嘅嗰個看呢，所以我嗰個有三個聽無，但我唔知影做咩。敢若有大人誒，又有囡仔誒，有誒，因為樣誒height都無相誒，可能。喲！我看到樣嗰個 silhouette 時，我就心內面啲想，都會使走了啦。然後我就喺我房間衝走出去，走去我 parents 嘅房間咯。去龍門咯。去龍門行。即係講會樣都咩話，切咗幾出。你看，我就講有當時嚇，你看我聽人講你看白嘅人啦，你往時未看到啊嚇，你本時會感覺到嘅。你看未，伊未成個講完全無拉沙氣嘅咋。我聽我 friend 講是，even 你看白一條，你 personally 有可能看袂到一樣啊，但一樣會知講你看會到，because 你 there's something 到後邊。哦，我冇估你做咩，我冇估。你會未啊？你看，蝦米嘅？啊，你看一樣啊，是怎樣？你是看袂到一樣，但你會 feel 到樣過來個照路咩？一樣是咩？一樣是感覺到講你會看到一樣嘅。我都看袂見，你看是未看袂到，然後你會 feel 到。有可能伊看到我嘅 aura 無相關，伊看到你that means 成個你第三目睭遐，有可能你 aura 甲普通嘅人無相。無個看到伊個，特別 bright 啊是蝦米啊啦？就是伊個看到伊個 eyelid 個，伊 eyelid 是看目睭起來，個看到伊 eyelid 到迄邊。伊病第三粒目睭呢，病起來佢。就是人要做咧，伊目睭嘅 eyelid 條壓到對方都壓嘅，就是人要做咧。我記了，我看到我就記了，我就驚誒，唔是驚鬼就驚。我心內邊啲時候好看會到個感覺是我成日個講，所以講我 expiry date 嚟看，即係看目睭嘅物件。Like renew contract 嚟嘟嘟。係 correct。我諗是我紅舊嘅係我嚟。有時講這是一個 gift 嚟嘅，你看到佢是一個 gift。哦，伊人你看講啊，說 the very next day，我嘅朋友請我食，OK， 請我食一個 lunch，and then 伊你講伊愛出國，所以伊講伊愛去廟迄邊去夾一個平安符啦，所以因為我愛去，伊愛去嚟門神嚟看啦，所以我嘛都要去咯，我都要去啊，後尾嗰個人就講，伊就講着。你看到嘅物件咧，有好嘅，都有歹嘅。特別即個物件咧，無應該冚起來，你即係目睭嘅物件嚟。你 say it's like a gift 啦 ，shouldn't like gift 啦。你看講啊，你親身去問啊，還是伊問啊？無，我家己去問，因為我朋友都去廟迄邊問啊嘛，所以。伊都去啊，我嘛買 as well， 咪去，看去問一下咯。OK， 我未驚講。So， 冇估，等陣我問嘅先。So at the end， 你嘅目睭是開啊，還是嗰時 still close 咧？都唔是講特別會看到啦，特別from time to time 嗰時會 feel 到物件，看到物件，你看啦。So that means 就是你 started from the 18th birthday onwards， 你就會成個start 對看到 those things 啦，that 你 all this 話冇看到嘅物件啦。
伊毋是讲，你爱看到就会看到的哦。伊有时间那是久一道，你甲看到一道，你看会看到。伊毋是讲你敢若你去 graveyard whatever，你就会看会到whatever。所以你是感覺到講，你是知道是你會嘛？從你去看白了，過夜時一十八歲starт起就特別冇有效，可能啦。好啦，因為我會記，我有知道我細漢時候去雲頂嘅時，我唔知影加有一條只暗嘅路，我味到只香嘅味。我味到只香嘅味啊，特別我就知影講 ，OK，something wrong 嘅，即係袂使看，袂使講，袂使係咪直直驚呀。我都冇按照去看啦。That was the only time 咯，細漢時。So that means 就是你冇 on and off 嗰時out of sudden 啲會參加冇啲 video or 看到 something that you cannot see 啦。會使咁講啊？明白。了當今我俾佢學即係讀埋有冇？John，你下毛毛菇公性，毛毛菇個電話已經轉咗。我俾佢講，我毛毛即係佢讀埋有冇當然記啊？如果你我叫 register 即係領下，你記啊，你當面 register 咧，所以話 next 另外內 topic 裏邊係少睇 notification。OK，我等記啊，你嚟領。OK，我睇下少啲啦。阿 John，sorry 啊，嗰尋日嚇，我哋叫我 pass message 講 sorry，伊未 join in，因為有 flu。Oh my god， 識啊。OK，感謝。แล้ว我冇咕嚕講咩？冇特啊，特冇辦你 message 是啊？ตอนแรกก็ Matrix เซซูมาแล้วว่าเจนสิว่าล่ะเจนสิว่า sister อีสิทอจินี I think สิทอจินอนี้ล่ะอีคีจิ try ปอโอล่ะแล้วอีกูเดแคมปัสสิจิเนี่ยซีนเนมาแล้วอีตัวอีนั้นจะถาปอโอยังจิพีลาบินซานี้ตัวอีลาบิน hostel มา所以ยังก็สิ consider pioneer ล่ะอีวังหมอคีเป็นตัว I think 3-4季節季แล้วฮะ哇 start 物件發生啊！佢伊個 hostel 是查某個了嘅嘛，แล้ว伊人洗衫吼、洗碗、洗布東啊，你人無燒，即係有你看啊，人拍鬼命，安尼看啊，你人佢無去上先，你邊個是負擔個了嘅，ចាំ個個了嘅，แล้ว伊個大嘅 hostel 會較本是有 canteen 嘅嘛，家己嘅 block 嘅 canteen。แล้วอีนังไอ้ซาฮะ open เนี่ยฮะเนี่ยฮะกันติ้งคุยฮะ open เนี่ยอีนังไอ้ซานี่ตัวสิพักตัวอีนังไอ้ว่าอีนังไอ้ toilet ที่เป็นอยู่ว่าเข้าสิซาพักตัวเบต้าสิจิเลสูแล้วฮะอีนังไอ้ซาตัดจิตฮะตัวเดียวสิ有迄個 organs 啊迄個四老闆呀จุด會啊ฮะนี่มีกี่咩會四老闆啊ซีโรบานไหนแล้วตัวหัวไวซิสเตอร์อีโฮสเทลเขาตัวสิเฟสคีจังเกิลปุ่นอ่ะควาได้เลยแล้วเอ็มเอสอ่ะ想新加坡มีการที่กว่าเขา搜來搜去嘅啫佢嚟แล้วกูกินอ่ะกินอีดังโฮสเทลกับกี่ตัวอีดังแมกกี้มีอ่ะสังกัดอุ้งเงี้ยวที่คุยอีดังแมกกี้มีอ่ะกุยตอกคายวะแล้ว你必是鳥嚟咧บ่唔是ยังคำมวยพังกิ้งอีก็เหนียวอีกุยเลยกุยดิ้งสิเหนียวเหนียวชูปุ่นบ่เว้ยแล้วอียังเฮเลซาเตียวมีก็แล้วสิเขาเจสิ像是ยังสิ講啲近啲嘅三八湯走起來啦有เฮเล雞毛啊雞頭啊唔是雞頭雞腸啊อันนี้มี雞腿啊你試落班去食伊你腸仔肚咩物件你個你洗了生嚟切你嘴แล้วหวยอีแต่是อีนั่งหาโกเดียว咯แล้ว就對嚟แล้วอี semester break 嘅時對嚟แล้ว就好笑อี搞埋得廿米東西啦เดี๋ยว埋得煎杜巴配我知我冇聽過แล้วอี吊停啊吊梅แล้วก็不要叫啊插埋啲梅嘅 handle 一般嘢伊杜巴俾佢掃啫你特別樣嚟驚咩你看到，但是講伊唔知是杜巴嚟講，咪是見，伊咪未見。有鼻掃嗎？杜巴hand。
哈，杜巴係嘛？你結果嗰啲人講是用，幾下機。我記攞嚟記定到只股時候就特別夾佢乜講過，有冇時期？有用哦，有用哦，我買得煎1 kilo 嘅可以人加便地啊麻醬啊你講。個煎啊，嗰隻嚟食咯。我嚟拍打了嘅啦，轉啦，伊唔是煎啦。哈，煎啦，轉啦，你看嚟拍半成色啊！哦，喂，定到時有一間嘛，有一間我別記是最啊。定到時有一聽講，嗰隻你整本咧，唔是講，伊唔是伊是去咧，唔知咩 N， 啷叫咩哈 National Service Reserve NRS 咩 NRS 哈，然後伊去嗰邊是，伊本是伊會參照啊，嗰邊有幾多咧樣為senior，當人嘅講講你世界廿8倍，係只咯計報比如哦，你困時就咩係咗伊嘅名稱嘅。哈，不，伊人講嗰陣時興嘅咩哦，8倍過好用佢讀佢哋講硬講古啊。咁好笑啦！雜氣，一掉到伊人本雜氣就係哟。當時你識叫你硬講古，話到8倍，咪是攞 do in one 咯。啊，可能不要叫佢哋，你就係你 spray 我係淡薄油啊，我咪說 spray 攏過位。哇，就 holy water 啊！你睇下。刺激啊嘅。我聽我先嘅講我就是查某嚟啦，查某先嚟啦。伊唔知講伊有伊 NS 是甲人相關嘅，唔知是定人查某是還那查某啦。伊拄路邊哦，伊燒唔知一罐都灰啲路邊嘅。哦，都灰啊！都灰哦。我啦，伊只咖喱米嘢數啦。會見咯。被炒味嚇。別臭味嘅，好用，真係杜巴皮真好用。冇杜巴皮話個杜灰臭味。杜巴皮是啊，特別都少一罐嘅灰，因為嘛個個 attract 樣灰嘛，灰嘅味啊嘛，是個 attract 樣。唔知啊，特別 attract 都未是杜灰 attract 到樣吧？灰嘛。佢呢個灰一定見嘅咩嚇？特別得這都是我看我當人，我食杜巴係咪？你真少聽到我人當人着 possess or whatever，甲這都是樣煩惱掉嘅呢。啊，你煩惱可能是 culture 本來話 feel 到樣 culture 樣卡成個 susceptible 咋，樣成個，人若是講咱無關係，安尼看你物件嚇，你成個，你成個有關係，不成個會學物件起你先嘅人嚇，伊較用起嘅，你起啊你唔會開大嘅數。哦，因講萬事都可以起一道咧，係一下個 open door 咧，有 access 佢啊。有 passport 啊嘛，有 passport。something 啊，你可能我會記。แล้ว我有去ตัดตู้嘛，ก็จะ係我 friend 有教我講，如果啊到嗰度這邊ตัดตู้，不好買ตัดตู้到你 neck 後背，伊是一個 door 來嘅，所以if 你拄着係你ตัดตู้阿啲時，伊成講伊無心無清嘅啊。聽講有無好嘅嚇，伊達拄嘅時候，有可能伊了個有你達拄嘅 design 吼，有可能會開迄個門。哦。啊，你拄着無好達拄，阿啲所以寫無安尼好嘅嚇，伊達拄嘅時寫心情無好嘅時，伊有可能 automatic 你開啊門啊，你真濟真嘢影吼 attract 迄個物件來。哦。伊所謂嘅開着門是講。伊條地去畫一個門啊，是伊個個 design 啊咧design 個下咧人嘅本身真坎坷講嘅啫。哦，伊起啦，伊個人嘅本身，人下咧達拄甲你達拄嘅人下咧本身。because 有咧無好嘅嘛，伊達拄時心情無好，毋知啲咩啊咪唔記是蝦米數。你 negative energy 掉到你開。你去達拄嘅時，有可能安尼款無小心就害到你唔會開。哦。你後背唔會咁噶。Yeah. Thank you. Oh my god. Sorry. Are you talking ghost? Oh no. I'm so sorry. Thank you, baby. I'm so sorry. Oh, Maggie Mika. Maggie, no, listen. It's the new. They thought it's ramen. Oh, not this time. 冇，你看較好聊過，你看。我。Oh my god！ 但係我看到你阿仔嗰邊看到醫療嘅，哦，你看，Oh my god！
so sweet. Sayang nugget 啊，It's potato. Oh my god！嗰個晒 sauce 哦 No，個擺緊嘅 sweet 貴喎。Yeah, jealous 咯。亂個，Ini lah suami ah，cemburu。後悔啊，是唔是？喂，嗰啲頭頂款看而買菜花。啊細，笑我同啊！嗰個玫瑰啊，係啦，我佢講牛背玫瑰，牛背玫瑰又攞出嚟。我特晚自己嚇自己。我頭先是看到你喵到嗰邊特喂喵到得咯，我嚟特邊看，到邊多嗰邊。哦，特邊到邊嗶，你我看一看下面唔見，我想要搞路過，你我看到你一行入嚟。哦，嚇！電話就我偷去 tricky 咋？啊，好。every episode even 做好玩看安咗偷安咗綁到啲字片。對。會折喎。嚇？係咪叫會折喎？Inui 係 flexible 呀。哦 flexible。我可以看到 B 台灣呢。嚇？冇。嗯。Oh my god！好食咯。到嘅 jealous 哦。死未 jealous 啊！看了本下目睭紅啊，目睭。係咯，愛睇人是裝嘅。咯，目睭紅加別啲紅啊，目睭我哋呢。係啦。阿 John 啲晒命啊。no 晒命咗，風扇咗。咪冇個，人叫你人嘅嗬，做老土了去看。做先不嚟嚇，是小氣啊！好似啊，哇個 garing 呢，演出做呢 garing 嚇。但係成日你教住負責講話 ，actually 即係係會使 stop 嘢 ，because 較早嘅事啦，我是未看到，但我會感覺到。then 較早嘅時真久之前我去越南了，有去看一個師傅啦，伊有講蝦米事，我會 attract 蝦米物件 ，because 伊講我 body 裏邊有唔知蝦米做啊 ，something like that 啦。then 我未記下你叫蝦米物件，伊講唔知蝦米做到我身軀裏邊。哦，咪做啊，波下做。唔知蝦米波啊，我唔知蝦米物件嚟。舍利子啊？唔知蝦米我未記叫咩咩，伊講 something。is already in me 咧，伊講等到我誒 carnation 嘅時候，我吸落來 something 啊，嚇，所以講係你唔見咧，真正暑假來找我是 because 伊愛我鬥下酒樣。哦。所以特別我驚嘛，然後我看唔到，特別我感覺到伊，所以講有陣時候，if 樣來個真正過分淡 disturb 你 feel 到嘅時，你會 just in all 樣是無來害你，樣是愛來甲你偷 credit， 伊肯甲我講，伊講應該是等到你我唔知啦，應該等到我 pass 做過係物件我唔知嘛。你講你等到係 pass 做落來係你 credit， 樣愛你鬥卡手，所以 sometimes 有陣時想講你愛樣走，互你 just 甲人講 OK 啦，我 share 我 half 嘅 credit， 互你好好成上路啊，嚇呐。你 share 好啊，本啊。我唔知係咪 the problem 是喎 ，the problem 是我唔知係咪物件。咧伊有較早係你師傅有甲我講，伊叫我 try meditation 啊。伊叫我 try meditation， 伊講你看咪就是看，你 try to meditate 是看你看到安怎嘅 color light。伊講無相嘅 light， 你看到是無相 stages 嘛。我頂到有 try，I thought that 我 try 咧會較好，但係想講這物件買來 disturb 我。我感覺到我 try 我更加驚 ，because 我當然 feel 到伊人。嗱，我鳥來啊！我當然 feel 到伊人，所以 during that 時我就甲我家己講 stop 啦，我咪去想伊，我頭咪去 totally 咪去 care 我這物件，我再唔好好，我咪去管伊咧，慢慢，我這個 feeling 慢慢 lesser and lesser。你係 surrender 去，你咪。我特別伊袂無解去。成講家己講係哦，成講我愛 block， 成咪 come back 啊。對 my view 啦，就是成講家己講，成講 stop 伊咯。你 control 伊啦，你變做你。我 control 我家己，我咪可以成日講來 disturb 我啦。actually 我唔是講 disturb，because 我感覺到我人無 understand 伊樣亂淡，可能講我來找我係驚啊，你知哦。because we don't know。
，then 伊來到了印度咧、三咧、四咧、五咧、六咧，可淡淡來，你會驚啊！你就 because you don't know。一家你做嘢。嚇？一家你來愛做嘢。because 較早嘅時，有影就但time嘅時，我家己會驚 ，because 我同人講，我琴日甲我 housemate 講，我actually聽到真正清楚，就按怎人無一個人聽到，但本時我一人聽到，我會驚就。哦。是聽到後面，佢要樣行路過來，我若是樣做一下。樣行路過來，有陣時我聽到樣開我 window，แล้ว對刺激嘅就是我困哦，阿妹我困哦，我一會困咧，哪落去啊？有人坐我邊。坐落嚟，位邊坐落嚟。แล้ว我起來困嘅時候，我 I mean 我調出間坐起嘅時候，是無人嘅，但本無看到講成講係個 place 有人坐過阿面 ，but every time 我困落嘅時候，我就 feel 到有人坐落嚟。你看會到個嘢形模？我看袂到，我是有但是會看到白樣嘅。是哦。有聽到一人講話無？Hello， 聽話講話較刺激啊！無我買咯 ，thank you。Because 一人愛錄誒 help 嘛，就要愛 try 個錄講話嘛。講清楚誒我買 because 我驚，我有影真驚 because I don't know what I can do, what is within my strength。我唔知定到我有做 powerful， 我唔知。我今日在講 this present life I am a normal person 掉。Unless 我在講I am a very powerful person that I can help people. But 我睇那時。Look, imagine this look, imagine this look like previous life lah. Let's say you were in Thailand, so baru like you're reincarnated already. 我樣對Malaysia 來。對咯。something 可能 but 伊較早我袂記伊 detail because 我無明白伊講係咪 because I think 人講唔驚怪錢咩啊？我無明白人講係咪 but 我 roughly catch 到伊是響教講就是講等到我嘅 reincarnation 我做真正一 good deeds， แล้ว我是唔知做係咪卡出啦 ，so that 有我響嘅 power。So this life but past life 我有做錯唔驚 ，so that this life 我有掉 punish， 所以想 this life I have to come to here， then 有可能就被鬥卡手一樣啊，是 whatever， but 伊無講就被鬥卡手一樣啦。but 伊講 it is because of this that sometimes 你 sense 到一樣。Okay。so sometimes what I did 是 after that 係是我嚟去 temple 咯，但是我去 temple 咪去 pray， 唔是講去 pray 啦，但係想講去拜拜啊，去鬥卡手啊咁咯。but 我人 lady 嘅坎坷嘛 ，because 我 every month 本有陣時本別使嘅嘛。so sometimes 我睇那時未記得半時講，我有閒，我紅日想要去 temple， 我嚟去 temple 咯 ，any temple 我冇去咯。OK。我冇講特別哇，車20個都要去安尼款那冇啦。我紅日 feel 到愛去，我嚟去咯。要查路徑呢？或者是路徑係拄來時，看到是啊。我知道都喊到驚啦，你特別回事。我個即係坎坷，因為伊個那坐哩，我想伊個那伊啲 pressing on my chest， 嚟看我根本是袂動。這定到我掉過。我真係是袂動。這真假，我掉過真坐到啫。可能我就是袂動了。有個人是rasa到伊個鬼裝窗開啊。我啦，我好像想起物件愛講啦。喲，刺激我老闆你可能我係驚，我聽到人窗開啊，你過來扶下。咁樣嘅。我講嘢，有人是拉薩到伊個你死去嘅靈魂啊，是伊鬼誒 emotion 啦，又唔是看到特別伊個 feel 嘅感覺到伊個心情。就你成日 read 我嘅 mind， 你看我愛講啊，好聽啊。我袂曉安怎甲你 explain 啊，成個有陣時吼，你行一個位啦，一個 alley 啦，還是 any road 唔好啦，有陣時我行一步吼，我無想愛 continue 行，我袂右轉走。你會 feel 到你 I don't know what is the reason, I just don't feel comfortable， 我先會走就對了。我有陣時甲我 friend 行一半，我甲講我咪行一條路，我用第一條路行。But 因為我係咪說我講我唔知 ，I just don't feel good, I just don't feel like walking through this thing 咯。
你會感覺到無 comfortable 啊 ，suddenly 你無想行邊。even 你若是你搬去新厝，若是 whatever， 你行入去一間房間，或是安怎，你 feel 到 feeling 無咁，你都是袂驚嘅嘛，你都是袂愛嗰個房間嘅。我免行到去房間，我大門我就會係咪啊？我有陣時去就，等到我睡厝時，我大家行。我有陣時啊，我去到你 lift 就開呢嗬。我教我 housemate 講，攏去看了，我無想一直去。你我 housemate 我捌去過一次。我無想一直去啊。是我捌有一道去我朋友嘅嗰個 lift， 我覺得看暗正陰嘅迄邊，所以我去啊，我點我甲伊搬物件是 whatever 做咩物件，我規工頭暈啊，我 lift 伊個看到啊，我甲 normal 就轉啊，我 normal 就轉啊。伊好多隻感覺真袂 explain 下 suddenly 啊。like ominous 啦 ，a very ominous feeling 啊。then 唔是我係看到嗬。唔是你嘅。當那住來啲位厝啊，問甲我講啊。真正weird咧，成日講有咧位嗬，真正做哎，suddenly 就是時候你感覺到喂，按做行安尼 chill 咧，特別唔是講唔是係咪哦，可能 suddenly。有嘅人 feel 到伊 like depending on 無同嘅 sensors， 有嘅人是味到物件，有嘅人是聽到，有嘅人是看到。對，聽到真。唔是講係咪？唔是講講話啦，有陣時是係你聲啦，做到嘅聲啦，羊來嘅聲，羊嘅聲，所以有陣時我聽到我是感覺到完全唔去管，你伊會 stop， 我完全唔去管，我睇到是我有陣時唔去管吧，但係啦真係是無啦，我一間厝是真正 clean 啊，我攞嚟攞隻烏羅少無數啊，行來行去養無數。阿 John， 阿看一陣就 invite 林世過來啊。係啦嗬，林世緊。咯嗬，人真係是兩個，我見兩個兩位 expert 出來吧咯。expert 冇啦，唔是 expert 啦，我是林世 trainer 啊。self experience。Actually 我唔知就這物件，我養嘅時個打讀冊嘅時候，有可能我不話你感覺，but it's just that 我唔知是蝦米物件。I just don't understand 是蝦米物件。是啊。我唔知。即係人講嘅時候，唔講咩，人講話，變咗都唔係講起啦。是咯，你啊，做為什麼講？這幾啊，I mean 這7、8年來哈，actually 我係成我嗬，every day or maybe every week 不是有拄到，安尼款嘅物件咧，我就。然後就使變到真係 normal 去啊，無去插理啊。就使但是講，suddenly 想起講，講到有啊，啲 incident， 有一擺同佢頭馬爸咧想起都講係你當過先過了一個數一樣無咁壞，แล้วก็ stay on 掉安尼款咧。我應該是到嘅本會知，有一擺應該是3、4年，我對去巴生，對去ICI 嘅大馬巴士嘅。做3年嘅大期啦，做3年貴真係大。喂，出邊咧大聲講話是只到幾位啊？咧伊做期咯，咧伊做成大咯，有請戲班啊，咧做3日2暝，你看呢度。แล้ว我本陪伊對去啦，แล้ว就是講啊，係咪啊？哇，真是 echo 啊嘛！แล้ว我冇對去咯，แล้ว我嗰陣時我有WhatsApp 佢頭嘅啊，講我到去邊個巴生過咯，佢 ICI 嘅大馬佢係咪做期啦？冇陪伊對去咯。แล้ว頭一暝我有去啦，去坐暝咯，做個了，แล้ว真 boring 咯，แล้ว大約因為伊6點就 start 了 ，start 到暝12點嘅。做戲啊，聽歌，แล้ว第2暝我無去，你知喎？actually 是過身3年了喂，伊是做3年大期，แล้ว嗰一暝我第2暝我講我唔去啦，閒死啊，攏家己去啦，แล้ว規家口個了，去個了咯，แล้ว剩我一人佇厝嗰度，แล้ว伊厝有頭頂2層樓有3個房間，แล้ว我人 guest 都是困下骹咯，我甲 ICI 困下骹咯。แล้ว我冇啲下骹困，แล้ว門我無冚啦，冚一邊，แล้ว阮淡薄嘰哩嗰陣時我係厝嘛，แล้ว我個袂使去山行，我會曉行去toilet爾啦，แล้ว個行去我房間爾啦，嚇，แล้วI mean 真係陌生啦喺啲厝，
然後伊厝一隻布袋，伊布袋隻死人狗嚟嘅，隻衰啊！伊隻人狗擼牙生誒，擼咧，伊物件走出嚟啊，淡淡嘅叫你嘅啦。耶，大波啊！哈，大波啦！你個無鹽，你定埋擼牙生，我只攞嘢，我所以冚梅冚一半咧，咪可以接嚟咯。伊外口，然後到家誒咩10點幾咧，我無 call IC 講誒，安怎啷個未了啊？了我未安怎？伊講啊，背了個，應該12點幾啊？啲咧，我無條見到我只看戲咯。看了聽到 alarm 響喎，伊有時響，伊有迄個 motion sensor 對嘛？滴滴，啊咯，我講無可能會 set 到高嘅 level，不得可能死只嘛。伊 scan 袂到伊嘅，然後對嘛？滴滴一個樓梯頭，你知有對嘛？滴滴，然後我就頭殼吹出去咯，看係咪聽，看係咪聲啦。然後嗰隻啲誒死人狗搞我啲背嚟喎，哈！你一背啊背啦，我個點講我shut up，點點你攞走，咪背了。好了，唔要緊，一走一點點，你睇下嗬，是哪個電話響？一電話嗬，伊樣是無用厝嘅電話，because 伊樣用Unify， แล้วอีอย่าง電話是收起來嘅，無拍電話愛錄嘢數 something like that 啦。伊人都唔知伊厝嘅電話，伊電話響，響啦，我都唔敢去，我就點點響攞到咧個咧滴，你死人家個真背，我直頭啊，我出去嗬。我也先頭片嘅啊，先猜掂到好啦，砰隻啊，又係你四兩你變攞掂呢個啊，砰隻啊，然後叫佢一搞就走出來那邊，我係旁經位，我趕出去，唔係出去哦，一頭冇咁我白白吹啲外口位，你死人狗你啊！你搞到走啦，驚你知唔知？你咪開會好我接嚟。你唔係走住嚟嚇，嗰時啦，嗰隻咁我錄牙掌，哇，雞刺激咧，我要然後叫佢樣對嚟了，我佢人講咧，人叫佢點點，媽那係在人講樣之前，之2年、之3年入邊，伊頭頂有一伊媽得困嘅房間是無occupy嘅，然後伊人會緊抓嘅了房間入邊，自己死起來媽得嘅房間，係咪㗎？死起來自己就媽得嘅，係是伊大媽嚟嘅，然後伊物件緊抓，佢哋家人嘅了收啲房間，哈，你好似咩呀？我個仔女被割掉啊！哈，後尾一暝，伊人家牙去燒，你知哦，跟爸爸人家了去燒啦，啲頭頂，哎喲咧，伊人講就是伊人嘅爸媽，伊嘅靈魂啲處個，伊人家基本有看到嘅，是講我較隔離啦，有 sensor 個會 send 會滴到伊，我去大家鬥嘅，伊人講好似俾我計啦，驚個博士個去教我識計，伊人講話個。真嘅，人對人嚟看，我冇教我講啊，你自己冇教我講啫。你行險咪有時候掉，我唔係聽過。學人，你識我就講，這隻物件已經關事去了。你冇去想掉本啊，講個想掉。冇想掉，未記去啦，講行險會 trigger 掉。你講看嗰啲細漢嘅，嗰啲水仔，嗰啲龜嘅，冇是未記去了。那講個想掉嘅嗬。就是咱嘅生活裏邊啊，就是點點滴滴是大家基本有拄到，係物件是咱無去，按照講真正去清楚明白這個物件嘅。冇成講 really put into our，去寫去記起來，然後那就是然後鳥咯。想食肥幫西，啊，看簡單數咯。because 我這物件，你就咪記掉伊遐，伊就會淡淡掉路、殘路、掉路啊，淡淡 follow 掉路。哎呀，特別你rasa特別毛菇，你講你這6、7、8年啦，7、8年裏面。從今年是201啦，9年咯。這是蝦米物件教你蝦米就起時，你該感覺到。像 IC。哦，你講你過 depression 嘅時候。depression。不知人講 depression 係咪？人講這話題 depression 嘅話題。講過了嗎？人講過咩？對喎。depression 介意人哦，我頂到有聽我 friend 講 ，actually depression 介意人哦，這個物件啦，冇關係咯就。When you depressed 嘅時候，哎好多好樣來 disturb 嘅時候，不會 make it worse 嘅。
because it control your mind 啊，伊成催眠咯，講個伊有 call 咧，你家己有 call 咧，兩人鬥 call。我講我看病時，我真係 stress 了，真係聲誒，係咪聲本有誒，真係 negative 誒，伊甲你講，哎呀，你喜歡你這樣數，哎呀，你去死好啦，哎呀，真係啦，咪挖落去啊啦，無需要啦，今日咱白白去巴黎喎 ，enjoy 個好，免行路，免花車，咱白白背。免換衫嚇，安尼佢成一條衫成365日啊！哇，免 fashion 物件，免 branded 物件，你包包你 bag 嗰啲少嘅了去，免你我這邊嗰啲抓一本有。誒，你望望過你聽到邊啲學嘅是 after 你 depression 是聽到還是 before 是就知啊？好彩有 ICI 咯 ，ICI 幫我就去嘅嘛，你去我嗰陣時是7個月半嘅事，我頭一個 episode 甲你講是7個月半。哦，嚇！你嗰陣時我 disguise 會個嘛，真係 down，嗰陣時真係 down 嘅，嗰啲隻藥個。哦，嚇！你喺度當劍嗰隻藥當劍？冇了，哦，你咩隻藥啊當劍？嚇！邊呢？我隻邊呢學嘅藥。誒特別有當時，特別有當時 depression sometimes 唔知你外口看起來就歡喜哦，特別 sometimes 你南邊。本 battle 淨係話嘅 battle 我嘅嘅事後冇人知，你歡喜呢句話。較未啦，當然較未，因為你都愛做家己錢啊，無用做家己錢啊，幾寶嚇，係咪嘅嗰兩本做，所以你拿證哦，拿證嘅時都拿證數嘅嗬。嚇，係咪數到是來了咯？啊，有啦，第應該是有啦，是講呢邊未曉講啊，未出來咯。你曉講咯，你都未曉講。了，你還是去是，你是對調。我記你頭一擺對我嘅時是，你講你安尼一年唔出來嘛？你我唔敢出來。還是我只一年啊？嗬，還是都已經。一年，我唔敢出來。今年一年啊，夠有6年。你冇出過啦，都就係直頭冇出過邊，冇咩技能。我冇技能，特別呢，我會去出國嚇，就翻呢。哦，就是你免去賭人嘅數咧，你出講。我唔係去賭人嘅，我變到反緊啊！一個物件就是講，有咪都講，哎呦，安怎你安尼看，哎呦，安怎可憐哦，安怎你安尼看，死啊！講電話是夠可憐。嗰個擔巴個。嚇，伊擔巴話你講我可憐，我真可憐咩？我得落可憐。有咯。你想講你講我講你誒，你做安尼香港，伊做坎坷。你講你 accident 有關係呢？你係目睭誒。有真正有啦，有，對有啦 ，because 加了無加了去嘛，所以我會想真係想講，我 future 係安怎，我安怎過。特別你 future 伊唔是完全，伊唔是完ICI 買路嘅可能啊，真係這特別即係唔是路嘅，路接落來你底本有了是講你 accident 你目睭未看到咧，是變做更加濟去啦，你就是講干那目睭誒 accident 被影響咯。So before that, before accident 是你把我的 depression。冇accident before so maybe it's a trigger incident trigger 啦。Maybe incident trigger too。真係 set 啦，掉 A 啦。啦 ，of course 特蘭冇 set 啦。因為人家咧看會掉 A 有色，我家咧當見，哎呀，今日哎呀 shadow 呢個聽咧，你小人定埋啲邊啊講話，我覺得都夠難。小人是你估呀？係啦，你當然會聽到啦。一頭等陣，你聽到嘅是你聽到一落掉起來是你聽到一落起來一落掉嚇。我跟你講了嘛，好似咩就是人講一半講咩啊講A啊，人家成個是人講A。冇電去啊！上面你講你 internet 唔是 WiFi 行音冇去，隔了冇去 data 隔了冇去，我 disconnect 去咧，我就聽外口有聲，然後我就走家己去門，因為我看房門了，我徛喺房門也會耳仔搭啲門未聽，外口係咪數啊？佢講是賊嘛，咱鬼無驚，咱是驚賊，真係。然後我聽外口咧，唔是喎，伊聲成日是好兄弟講話，你看喎，我不要緊，我冇 testing 過，我特擺上愛落了，有一真上愛落起來嘅。因為我個人教本，我頭一擺用 voice memo，哇，嗰家堵爛，掉。
แล้ว就是掂咗起身，แล้ว隔嚟指，แล้ว我電話啲邊講話 press here，話 DL 傻啦啦，你話咩 try 落แล้ว丟到啲接嚟咯 ，headphone 攰嚟 headphone 丟接嚟，แล้ว話 play 到對，哇緊張咧，好似一條大菜啊你講。特別你聽到是我人放嘅啲聲嚇，你放我 replay，我講我電話縮起咗，是唔是？冇可能，保有隻咩呢？冇可能會縮啊！特別你聽到是為什麼想來看啊？他按照講，一看咩咁播，一播安尼辦。哦，我 try speed up 看啊，我放互你聽看，是唔是？你聽到？你都放了，我就甲你講，拿來掃你了。哦，對，伊個聲。嚇，我知啦，特別我是要 speed up 伊個聲看是唔是？伊然後咯，伊聲像咯。Anyway，OK， 我特別是大家差唔多落點啫。今時啊，即係新椒就差嚟甲我講你嘅經驗。แล้วก็กูจีก็ตรงนี้ไหนฮะใส่น้ำมาแล้วก็ตามมาเจ้าขี่แล้วโดเรมีกับเล่งตัวแล้วก็เราเจ้าเต่าแก่ละกว่าปุตตมายมละบายบายแล้วก็กับนัสลมะกับเราเจ้าหมอกู誒，我哋嗰度嚟參加啊！各位聽眾，禮拜再見，拜拜。拜拜。